হাজি সাব ঘরো আছইন নি? হ্যাঁ? ওই, হাজি সাব করছি আমরা বেটা, বিয়াদব কইব। ধুরো মিয়া, তাইন না আইতে বইলে কিতা অইছে? সমস্যা আছে। ও, হাজি সাব, বাবা। ভিতরে আছিলা না? হাজি সাব। আইউক্কা, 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 হাজি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বউক্কা। ঘুমাইনি বা? ও। কিতা কওছাইন? সাজি, ও টেকা 20,000 নানি, শফিকুল ভাইয়ে দিছইন। কই আপনার কাছে দিয়া যাই। আমার কাছে যুদি থাকে না, তাইলে কুনবা খরচ করি আরো তিন বিপদর মাঝে পড়মু, বাদে হজর বদুয়া লাগি যিবো। এর মাঝে কাইলকু তো আমরার ফুবর গাঁওত খরাইশার উরুস, বুঝছইন নি? হিকানো গেলে কিন্তু ইতার টেকা উকা উড়াইলিমু কিতা গো। ওগুতা রাখিলাউক্কা। তোর বাপটা নাই, আমি আরো ঠিক করতাম পারছি না, আর তোরে ঠিক করতাম পারমু নি? সাজি রে বা, ই আমার বাপরে কেনে ইখানো টানিয়া আনলা রে বা, হে? বিচারায় গেছইন বিচারার কয়বরে বিচারার লাইনে। হুনো আজি একটা কথা, বড় মনো অইছে গিয়া। বাবা যেদিন নানি মারা যাইন, সরকার যখন চলের, তখন আমি বাবারে উঠিয়া, "ও বা, আরো কয়টা দিন থাকো।" বেটারে, "না রে ফুত, আর থাকতে পারতাম না রে ফুত, ও মরি যিমু রে ফুত, আমারে রে ফুত, আল্লার কাছে তুমি মাফ করি দেও।" বাদে তো রে বাবা, নি বাবা অই গেলা শেষ, বাবার দম গেল গি, বুঝছো নি? অখন দেখো একটা কথা চিন্তা করি, বাবা দেখো অত দিন অই গেছে, মরি গেছইন, তার বাদে বাবার কথা দুনিয়াত অখনো রইছে। আমার বাবার মাত মাতি মাতি রে বাবা রে, তুমি তারে কয়বরো যাইবায়। অইছে রে বাবা, না, অখন তোর রেডিওটা বন্ধ কর। আর টেকার বান্ডিলটা দিলা হাজি সাবর আতো। না, তোর নিজর টেকা কইয়া সে হারাই দিবো পকেটো। যাও রে বা শফিকুল ভাই, তুমার মাতে আমি বিলাই সব টিন গাউট শর্মিন্দা। ও এক মাত মাতলা কি, বাবা, তুমি যখন কইলা তখন তো টেকা লইয়া আইলাম। তে টেকা আমার মনো করি কেনে পকেটো রাখতাম? তা আজি ধরো বা টেকা। আচ্ছা, তে খাড়াও। আমার কোন সহ নিয়া দিয়ে ভাই কটাই মিয়ারে। ও আবার বিপদে আমারে ফালাই যায়। কই গেলায়? ও কাইলে টেকা দিছলাম তুমারে, ওগুনতা লইয়া আওছাইন। আচ্ছা, আমি যাবি বলি টেকা? আয়, ওগুনতা লইয়া আই বাইরে, বাবা। মালিক, আমি তো আবার বিপদে কথা। ও লউক্কা আপনার টেকা। আনছো নি? জি। ওগুনতা নিয়া দিও, বুঝছো নি? কটাই চারে নি? অয়। সাজি রে বা, ঘুরি ঘুরি টেকা ইগুন তো দেখলাম আমার আতো আইলো। আগে আছিল 10,000, অখন অইগেলো 1.5 লাখ আমার আতো। ঠিক আছে, টেকা ইগুন লইয়া সুজা কটাই চাচার বাড়িত যাইস। আবার তোর বাড়িত নিয়া আইস না। দূর রে বা শফিকুল ভাই, এক মাত মাতো রে বা তুমি। ও বা, হজর পয়সা বা, যুদি 1 টেকা এর পর জ্বলি যিমু, কিতা অইছে বা? ও, অখন তো আমার তো হজর পয়সা, আমানত, আমানত। অয়, ইটা আমানত জীবনো না রে, তো বা, ইয়াল্লা, ছি, ছি। হজর পয়সা, নানি রে মনাই, চুর যেগু নানি, ইগু মক্কাত গিয়া অবে চুরি করে। এরে, কটাই ভাইসাবরে টেকাগুন দে আনাম দিস, চাইস হেরফের করবে। ইয়া, খুদার খালি সুমন, I তো I am তবদুল, বেটির মাত হুনিয়া। সাজি, ধরো পয়সাগুন। কেনে বেটা, পয়সা দে। কটাই চারে না, তুমি দিও, হুনছো না তুমার ওই কিতা কইছে? এরে হুনো, মনাই এমনেই অইতো পারে, ঢং ঢাং করতো পারে, কিন্তু মানুষ হিসাবে খুব ভালা ফুয়া, বুঝছো নি? চাচা, বাদ দেও। ইখান কইয়া তো মন পাইছো, কিন্তু একটা কথার লগর কথা, না কইলে মনাইর বেটার হুলা কমতো নায়। তুমারে এটুকু উঠিয়া কইছিলাম, রাজি, ইটা জাগাত বিয়া করি নি, যাতে কম যাত। খবিসর ঘরর খবিস কুনানর, যেটা ইচ্ছা ওটা মাতরে, কিওর কম যাত, কিতা মাতে?